ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު މި ބައްދަލުކޮށްލީ ގާފްދާލް ފިޔޯރީގަ ގާއިމްކުރުމަށް ހަމަޖެހިފައިވާ މަސްދަޅު ބަންދުކުރާ ކާރުޚާނާ ގާއިމްކުރުމަށްޓަކާ ބިން ހިއްކުމާ އަދި ބަނދަރު ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް މި ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އަދި މި ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ އަދި މިކަމުގެ އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމަށް ހަމަޖެހިފައި މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފްކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުގަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އިތުރުން ގެދޮރުކަމާ ބެހޭ ވަޒީރު ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި މި މަޝްރޫޢުގެ ދަށުން މި ރަށުން 6.5 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ހަމަޖެހިފައި އެބަވޭ. އެއީ މި މަސްދަޅު ބަންދުކުރާ ކާރުޚާނާ ތަރައްގީ ކުރުމަށްޓަކާ 6.5 ހެކްޓަރުގެ ބިން ހިއްކުމަށް ހަމަޖެހިފައި ވަނީ. އަދި މި މަޝްރޫޢަށް ބަލާލާއިރުގަ، މި މަޝްރޫޢުގަ ކުރިން ހަމަޖައްސާފަ އޮތީ 1500 މެޓްރިކް ޓަނުގެ މި ކޯލްޑް ސްޓޯރޭޖް ގާއިމް ކުރުމަށްޓަކާ. އެހެން ނަމަވެސް، މިހާރު މި 3000 މެޓްރިކް ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ގާއިމް ކުރުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أحل لكم صيد البحر وطعامه متاعا لكم وللسيارة. وحرم عليكم صيد البر ما دمتم حرما. واتقوا الله الذي إليه تحشرون. جعل الله الكعبة البيت الحرام قياما للناس والشهر الحرام والهدي والقلائد. ذلك لتعلموا أن الله يعلم، أن الله يعلم ما في السماوات وما في الأرض، وما في الأرض وأن الله بكل شيء عليم. اعلموا أن الله شديد العقاب وأن الله، وأن الله رحيم. ما على الرسول إلا البلاغ. والله يعلم ما تبدون وما تكتمون. قل لا يستوي الخبيث والطيب ولو أعجبك كثرة الخبيث. فاتقوا الله يا أولي الألباب لعلكم تفلحون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަޙްމަދު ޝިޔާމް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ރައްޔިތުންގެ މަޖިލީހުގެ ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު، ފިޔޯރީ ކައުންސިލް ރައީސް އަދި ކައުންސިލް މެމްބަރުން، ފިޔޯރީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. މިއަދަކީ ގާފްދާލް ފިޔޯރީގެ ތާރީހުގައި ރަން އަކުރުން ފަވާލެވޭނެ އުފާވެރި ދުވަހެއް. ފިޔޯރީއަކީ ވަޒީފާގެ ފުރުސަތުތައް ތަނަވަސް، ވަރުގަދަ އިޤްތިޞާދެއް އޮތް ރަށަކަށް ބަދަލުކުރުމުގެ މަސައްކަތް ފެށިގެންދާ ދުވަސް. އަދި ފިޔޯރީއަކީ މަސްވެރިކަން ތިޔާގި މި ސަރަހައްދުގަ މަސްވެރިންނަށް ހުރިހާ ޚިދުމަތެއް ލިބިގެންދާ ސެންޓަރަކަށް ވެގެންދިޔުމުގެ ބިންގާ އެޅިގެންދާ ދުވަސް. އާދެ، މިރަށުގަ ކޯލްޑް ސްޓޯރޭޖެއް އަޅުއްވާ ދެއްވުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ވައުދުފުޅެއް. ނަމަވެސް، މި ސަރަހައްދުގެ މަސްވެރިކަމުގެ ތިޔާގިކަމާއި، ފިޔޯރީ އޮތް ތަނުގެ ސަބަބުން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވީ، ކޯލްޑް ސްޓޯރޭޖަކާއެކު ދަޅުގަ މަސް ބަންދުކުރާ ފެކްޓްރީއެއް މިރަށުގަ އެޅުއްވުމަށް. މިއީ މި ސަރުކާރުން އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ފިޔޯރީއަށް ދެއްވާ ހާއްސަ ސަމާލުކަން ސާބިތުވެގެންދާ އަލިގަދަ ހެއްކެއް. އާދެ، މި ދަންނަވާލަނީ މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ އައިޝަތު އާޝާ ޢަބްދުއްރަޙްމާން. ރަސްމިއްޔާތު ތަޢާރަފް ކުރުމާއި އެޖެންޑާ ހުށަހެޅުމާއިގެން ކުރިއަށް މިދަނީ އަޅުގަނޑު ރޫޔާ މުސްތަފާ. މި ރަސްމިއްޔާތުގަ އެންމެ ފުރަތަމަ އޮންނާނީ މިރަށަށް ނިސްބަތްވެ ވަޑައިގަންނަވާ ވަޒީރު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބްގެ ވާހަކަފުޅު ދެއްކެވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، سيدنا محمد وعلى آله وصحبه أجمعين. މި އުފާވެރި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަޙްމަދު ޝިޔާމް، މި ދާއިރާގެ ރައްޔިތު މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު، ފިޔޯރީ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ މެމްބަރުން، ރަށުގެ އިސްރަށްވެހިން، ރަށުގެ ލޮބުވެތި ރައްޔިތުން، ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑު މި ފާހަގަކުރަނީ، އަޅުގަނޑުމެންނަކީ ފިޔޯރީއަކީ މީގެ ކުރީ ޒަމާނުގަ ކޮން ބައެއްކަން ހަނދާން ކުރުމާއެއްކޮށް، އަޅުގަނޑުމެންގެ މުސްތަޤުބަލަކީ ކޮބާކަން ކަނޑައެޅުމުގެ މިސްރާބު ފެށިގެންދާ ދުވަސް. އަޅުގަނޑުމެންގެ އިސްރަށްވެހިންގެ ތެރެއިން އެބަ ފެނޭ ކުރީގެ އޮޑިދޯނި ފަހަރުގެ ކެޔޮޅުން، މަސްވެރިން، ބުރަ މަސައްކަތް ކޮށްގެން ފިޔޯރީއަކީ މަސްވެރި ރަށެއްގެ ގޮތުގަ އޭރު އިޤްތިޞާދު ހިފެހެއްޓި ބޭފުޅުން. އާދެ، އަޅުގަނޑު ހަނދާން އެބަހުރި ފިޔޯރީއަކީ މަސްވެރިކަމުގެ ތިޔާގި، މަސްވެރިކަން ރަނގަޅު، މަސްވެރިކަން ކުރާ އުޅަނދުތައް އައިސް ބަނދަރުކޮށްގެން ތިބޭ ރަށެއް ގޮތުގަ. އަޅުގަނޑު ހަނދާން އެބަހުރި މިރަށުގެ ބޭރުގަ، މިރަށުގެ ފަޅުތެރޭގަ މަސްކިރާ ބޯޓުތައް ބާއްވައިގެން މަސްވެރިން އައިސް މަސްކިރާ ހެދި ޒަމާނު. އެހެން ނަމަވެސް މަޑުމަޑުން އެކަން ބަދަލުވެ، އަޅުގަނޑުމެންގެ މަސްވެރިކަމަށް ބިނާވެފައި އިޤްތިޞާދު ހީނަރުވެ، ފިޔޯރީގަ މިވަގުތު މަސްވެރިކަން ކުރާ އެއްވެސް އުޅަނދެއް ނެތް. އެހެން ކަމާއެކު، ފިޔޯރީގެ އިޤްތިޞާދު، ފިޔޯރީގެ ލޯކަލް އިޤްތިޞާދެއް ނެތި ދިޔުމުގެ ބިރު މިހާރު މިއޮތީ ކުރިމަތިވެފަ. ވަޒީފާގެ ފުރުސަތު ސަރުކާރުގެ އިދާރާއަކުން މެނުވީ، ސަރުކާރު ކުންފުންޏަކުން މެނުވީ ނުލިބޭ ފަދަ ހާލަތަކަށް ގޮއްސަ. ރަށުގެ ކައުންސިލާ އެކި ފަރާތްތަކުން ރަށުގަ ޓޫރިޒަމް ޤާއިމްކުރުމަށް މަސައްކަތް ކުރެއްވި ނަމަވެސް، ރަށުގަ ރަށް އޮތް ދުރުމިނާ ދަތުރުފަތުރުގެ ހަރަދު ބޮޑުކަމާ އެއްކޮށް، އެކަން ވެސް މާ ކާމިޔާބުވެފައެއް ނެތް. އެހެން ނަމަވެސް، މިއަދު މި ފެށިގެން ދަނީ މިދެންނެވި ކަންތައް ބަދަލު ކުރުމުގެ މިސްރާބު. އާދެ، މިއަދު މި ފެށިގެންދާ މަސައްކަތާ އެއްކޮށް، ފިޔޯރީ ބަދަލުވެގެން ދާނީ މި ސަރަހައްދުގަ އެންމެ ގިނަ ވަޒީފާ އުފެދިގެންދާ އެއްރަށަށް. ފިޔޯރީ ބަދަލުވެގެން ދާނީ މި ސަރަހައްދުގެ އެހެން ރަށްރަށުގެ ރައްޔިތުން ހިޖުރަކޮށް ދިރިއުޅޭ ރަށަކަށް. މިރަށް ބަދަލުވެގެން ދާނީ ފިޔޯރީން މާލެއިން ހިޖުރަކޮށްފައި ތިބި އާއިލާތައް ރަށަށް އެނބުރި އައިސް ދިރިއުޅުން ބިނާކުރާ ރަށަކަށް. ފިޔޯރީ ވެގެން ދާނީ މި ރަށުން ބަންދުކުރާ، ވެލިއު އެޑް ކުރާ މަސްވެރިކަމުގެ ބާވަތްތަކުން ޤައުމުގެ އިޤްތިޞާދަށް ކޮންޓްރިބިއުޓް ކުރާ ރަށަކަށް. ފިޔޯރީ ވެގެން ދާނީ އަދި ފަރުބިތުގަ އޮތް ތަރައްގީގެ އެންމެ އުސް ކުރިބޯއްޓަށް. އެކަމުގެ އެއްވެސް ޝައްކެއް ނެތް. އާދެ، މިއަދު މި ފެށިގެންދާ މަސައްކަތާ އެއްކޮށް، މިއަދު މި ފެށިގެންދަނީ މަސް ފެކްޓްރީ އެޅުމަށް ބޭނުންވާ ބިން ހިއްކުމާ ބަނދަރު ހެދުމުގެ މަސައްކަތް. މި މަސައްކަތް ނިމިގެން ދާއިރު ފެކްޓްރީގެ މަސައްކަތް އިރާދަކުރެއްވިޔާ ފެށިގެން ދާނެ. މަސައްކަތް ނިމި، ފެކްޓްރީގެ މަސައްކަތް ބާރު ސްޕީޑުގަ ކުރިއަށް ދާން ފެށުމުން އަޅުގަނޑު މިދެންނެވި ހުރިހާ ކުރިއެރުމެއް މިރަށަށް ލިބޭނެ ކަމީ ޝައްކު އޮތްކަމެއް ނޫން. އެހެންކަމުން ފިޔޯރީގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން، ފިޔޯރީގެ ރަޖިސްޓްރީ އޮތް ފިޔޯރީގެ އުފަން ދަރިއެއްގެ ހައިސިއްޔަތުން މީ އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވާ ކަމެއް. ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުގެ ދާއިރާގެ ސީދާ ކަމަކަށް ނުވިނަމަވެސް، ކެބިނެޓުގަ އަޅުގަނޑު އަދާކުރާ ވަޒީފާ ގޮތުން އަޅުގަނޑު އެކުވެރި ކެބިނެޓް މިނިސްޓަރ ޝިޔާމްގެ ބުރަ މަސައްކަތާ އެއްކޮށް، އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ދެއްވާ ޚާއްޞަ ސަމާލުކަމާ އެއްކޮށް، އަދި ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ކަން ހިނގުމުގަ އެންމެ އިސް، އެންމެ މުގުލުގަ ހުންނަ އެއްބޭފުޅަކީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު ކުރީގެ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރުކަން. އާދެ، މި ކަން މި ރަށުގަ ކޯލްޑް ސްޓޯރޭޖް އެޅުމަށް އެންމެ ފުރަތަމަ އިއުލާން ކޮށްދެއްވީ އެމަނިކުފާނު ރިޔާސީ އިންތިޚާބު ތެރޭގަ. އޭގެ ފަހުން ކޯލްޑް ސްޓޯރޭޖް މަސް ފެކްޓްރީއަކަށް ބަދަލުވެގެން ދިޔުމުގަވެސް އެމަނިކުފާނުގެ ރޯލް ވަރަށް ބޮޑު. އަޅުގަނޑަށް އެނގޭތީ އެ ވާހަކަ މި ދަންނަވާލީ. އެހެންކަމުން އެމަނިކުފާނު މި ރަށުގަ މި ފެކްޓްރީ ގާއިމް ކުރުމަށްޓަކާ ކުރެއްވި މަސައްކަތަށް ފިޔޯރީގެ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ހިތުގެ އިޚްލާޞްތެރިކަމާއެއްކޮށް އެމަނިކުފާނަށް ޝުކުރު އަދާކުރަން. އާދެ، މި ޕްރޮޖެކްޓް ފެށިގެންދާ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގެން ޝަރަފްވެރި ކޮށްދެއްވާ ކަމީ ފިޔޯރީގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު އުފަލެއް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ފިޔޯރީގެ ހުރިހާ ރައްޔިތުން ވެސް މި ޕްރޮޖެކްޓު ކުރިއަށް ދާއިރުގަ ކޮންޓްރެކްޓަރާ ސަރުކާރަށާ ދޭންވާ އެއްބާރުލުން ދީ، މި ޕްރޮޖެކްޓް ވީހާވެސް އަވަހަކަށް ކުރިއަށް ގެންދިއުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ދޭން އޮތް ޔަގީންކަމަކީ، އަޅުގަނޑު ކެބިނެޓުގަ ހުރެގެން އަޅުގަނޑަށް ކުރެވުނު މިންވަރަކުން ވީހާވެސް އަވަހަށް، ވީހާވެސް ފުރިހަމަކަމާއެކު މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ކުރެވެން ބާރު އެޅެން އޮތް މިންވަރަކަށް ބާރު އަޅާދޭނެ ކަމަށް. އެހެންކަމުން މި ފުރުސަތުގަ ފިޔޯރީ ރައްޔިތުން މިކަމަށް ދެއްވާ ސަމާލުކަމާ، މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ބޭނުންވާ މިންވަރު އަޅަން އޭތީ، ތި ހުރިހާ ފަރާތްތަކަށް ދެއްވާ އެހީތެރިކަމަށް ޝުކުރު ދަންނަވަމުން، އަދި މިކަމުގަ މި ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިއުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޚާއްޞަ ސަމާލުކަމަށްޓަކާ އެމަނިކުފާނަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސްއަކީ ފިޔޯރީގެ ކުރިމަގަށް ނުހަނު އިސްކަން ދެއްވާ ބޭފުޅެއް. އަދި އެ މަނިކުފާނު ކެނޑިނޭޅި މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ، މި ޕްރޮޖެކްޓަކީ ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ ގޮތަށް ކާމިޔާބު ޕްރޮޖެކްޓަކަށް ހެއްދެވުމަށް. އެ މަނިކުފާނަށް އެނގިވަޑައިގަންނަވާ ފިޔޯރީ އޮތް ސަރަހައްދުގެ ގޮތުން މިއީ ރާއްޖޭގަ ގާއިމްކުރެވޭ އެންމެ ކާމިޔާބު ދަޅުގައި މަސް ބަންދުކުރާ ކާރުހާނާއެއް ވެގެންދާނެ. އާދެ، ދެން ތިޔަބޭފުޅުންނާ މުހާތަބުކޮށް ވާހަކަފުޅު ދައްކަވާނީ މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް އަޙްމަދު ޝިޔާމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين سيدنا محمد وعلى آله وصحبه أجمعين. މި ޙަފްލާގެ ޝަރަފުވެރި މެހްމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، މި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރ އަޝްރަފް ރަޝީދު، ގާފްދާލު އަތޮޅު ކައުންސިލްގެ ރައީސް ފައިހަތު ޤުދުރަތުﷲ، ގެމަނަފުށީ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު އަސަދުﷲ، ފިޔޯރީ ކައުންސިލްގެ ރައީސް ފައިޒުލް ރަޝީދު، އަދި ފިޔޯރީ ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ފިޔޯރީގެ ޢިއްޒަތްތެރި ލޮބުވެތި ރައްޔިތުން، މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ލޮބުވެތި ޢިއްޒަތްތެރި ރައްޔިތުން، އަޅުގަނޑު ވުޒާރާގެ އިސް މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، ކޮންސްޓްރަކްޝަން މިނިސްޓަރ، މިރަށުގެ ފަޚުރުވެރި ދަރިއެއް، ވަރަށް ރަނގަޅަށް މި ޕްރޮޖެކްޓްގެ ވާހަކަފުޅު އެ ވިދާޅުވި. ޔަގީނުން ވެސް މިއަދަކީ މި ފިޔޯރީއަށާ ފަރެސްމާތޮޑާ މި ދާއިރާއަށާ އަދި ވަކިން ހާއްސަކޮށް ހުވަދުއަތޮޅަށް ވަރަށް ތާރީޚީ ދުވަހެއް، ވަރަށް ޚާއްޞަ ދުވަހެއް. އަޅުގަނޑު ހަނދާންވަނީ މިއަދުގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އޭރުގެ ފަރެސްމާތޮޑާ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރާ އެކީގަ އަޅުގަނޑަށް ވެސް އޭރު ރައްޔިތު މަޖިލީހުގަ އަޅުގަނޑު ވެސް މަސައްކަތް ކުރިން. އެއީ 18 ވަނަ ރައްޔިތު މަޖިލިސް. 2016 ވަނަ އަހަރު، 2017 ވަނަ އަހަރު އެ ހިސާބުގަ އަޅުގަނޑުމެން މި ހިސާބަށް ދަތުރު ކުރާއިރުގަ ވެސް މި ހިސާބުގެ މަސްވެރިން، ވަކިން ހާއްސަކޮށް ފަރެސްމާތޮޑާގެ މަސްވެރިންގެ ވަރަށް ބޮޑު ވާހަކައެއް މި ވާހަކަޔަކީ. އޭގެ ފަހުން ވެރިކަން ބަދަލުވެ، އަދި އަޅުގަނޑުމެން ސިޔާސީ މަސައްކަތް ވާދަވެރިންގެ ގޮތުގަ ނުވަތަ އިދިކޮޅު ޕާޓީއެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުން ދިޔަ ދުވަސްވަރު ވެސް އަޅުގަނޑު ޔަގީނުން ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ދިޔައީ މަސްވެރި ކޮމިއުނިޓީސްތަކާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން. އޭރުގަ ވެސް މި ވާހަކަ ދެކެވުނު. އޭރުގަ މި ވާހަކަތައް ހުރި ގޮތަކީ 500 މެޓްރިކް ޓަންގެ މަސް ކިރޭ ކޯލްޑް ސްޓޯރޭޖެއްގެ ވާހަކަ ދެންމެގަ ހުށަހެޅުއްވިއިރުގަ ވެސް އެ ވާހަކަ ވިދާޅުވެއްޖެ. އަދި މިނިސްޓަރގެ ވާހަކަފުޅުގަ ވެސް އެ ވާހަކަ ވިދާޅުވެދެއްވައިފި. އަޅުގަނޑަށް ފެނުން މި ސަރަހައްދުގެ މަސްވެރިން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ވެސް ސީދާ މި މަސައްކަތާ އެކީގަ، މި މަސައްކަތް ހާސިލް ކުރުމަށްޓަކާ، މި ޕްރޮޖެކްޓް ހާސިލް ކުރުމަށްޓަކާ ދަތުރުތައް ކުރައްވާ މަސައްކަތްޕުޅު ކުރެއްވިތަން ވެސް. އެހެންނަމަވެސް، އެ އުއްމީދުތަކުގެ ކުލަ ނުޖެހި ދިޔައީ. އަޅުގަނޑުމެން 2023ގެ ރިޔާސީ އިންތިޚާބަށް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިންތިޚާބުގެ މަސައްކަތްޕުޅު ފެއްޓެވިއިރުގަ ވަކިން ޚާއްޞަކޮށް ހުވަދުއަތޮޅުގެ މަސައްކަތްޕުޅުގެ އެންމެ މުހިއްމު ކަމެއް ދެއްވި އެއް މަޝްރޫޢަކީ މި މަޝްރޫޢު. ޔަގީނުން ވެސް މި ހިސާބުގެ މަސްވެރިން، މި ހިސާބުގެ ކަނޑުތަކުން މިތާ އެންމެ ކައިރީގަ ވެސް މަސް ކިރޭނެ ނިޒާމެއް މިއޮތީ ކޫއްޑޫގަ، ކޫއްޑުއަށް މަސް ކަނޑުތަކުން މަސް ހިފައިގެން ދާން 35 މޭލު، 40 މޭލު ކަޑައްތުކޮށްފަ ދިޔުމަކީ ވަރަށް ބޮޑު ހަރަދެއް ހޭދަޔަކަށް ވެފަ އޮތީ. އެކަމަށް ވަރަށް ބޮޑު ހައްލެއް ބޭނުންވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ނިންމެވި މި ތަނުގަ އެންމެ ފުރަތަމަ ކޯލްޑް ސްޓޯރޭޖެއް މި ތަނޭ މި ދެންނެވި މި ސަރަހައްދުގަ 500 މެޓްރިކް ޓަންގެ މަސް ސްޓޯ ކުރެވޭ ކޯލްޑް ސްޓޯރޭޖް ގާއިމް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، މި ހިސާބުގަ މި ޑިމާންޑާ އަދި ވަޒީފާ އުފެއްދެވުމުގެ ވިސްނުންފުޅާ އެކީގަ، ފަހުން 500އިން 500، 500އިން 3000 ޓަނުގެ މަސް ސްޓޯ ކުރެވޭވަރުގެ ކޯލްޑް ސްޓޯރޭޖަކާ އެކީގަ އިރާދަކުރެއްވިއްޔާ، މި ޕްރޮޖެކްޓް ފަހުން ފޯމިއުލޭޓް ވެގެން މި ދިޔައީ. މިކަމުގަ އަޑީގަ ތިއްބެވި އިސް ބޭފުޅުންގެ ވާހަކަފުޅު އެ ވިދާޅުވެދެއްވީ ދެންމެގަ މިނިސްޓަރ. އަޅުގަނޑު ވަރަށް ބޮޑަށް މިނިސްޓަރަށް ވެސް ވަރަށް ބޮޑު ޝުކުރެއް އަދާކުރަން. ކެބިނެޓްގަ މި ވާހަކަ ދެކެވޭއިރުގަ، ކެބިނެޓުން ބޭރުގަ އަދި މި ވާހަކަތައް ދެކެވޭއިރުގަ ވެސް ވަރަށް ބޮޑަށް މި މަޝްރޫޢު ޔަގީން ކުރައްވަން ބޭނުންފުޅުވެގެން، މިކަމުގަ ވެދެވެން އޮތް ހުރިހާ އެހީތެރިކަމެއް ހަގީގަތުގަ މިއަދާ ހިސާބަށް ވެދެއްވި. އެކަމަށްޓަކާވެސް އަޅުގަނޑު ހަމަ މި ކޮންސްޓްރަކްޝަން މިނިސްޓަރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ ޝުކުރު ދަންނަވަން. އަދި ހަމައެއާއެކީގަ މީގަ އަޅުގަނޑަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އަދި ފަސޭހަޔަކީ ހަގީގަތުގަ މަސްވެރިކަމުގެ ހުރިހާ ޕްރޮޖެކްޓެއް ކަހަލަ ގޮތަކަށް ވަކިން ޚާއްޞަކޮށް މި ޕްރޮޖެކްޓްގެ މަސައްކަތް އަޅުގަނޑުމެން ކަރުދާހުން ފެށިގެން މިއަދާ ހިސާބަށް ދިޔައިރުގަ މިނިސްޓްރީ ތެރޭގަ އަޅުގަނޑަށް ވަރަށް ފަސޭހަ. އަޅުގަނޑުގެ ސްޓޭޓް މިނިސްޓަރ އިނގޭތޯ ހަމަ މި ރަށު ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅެއް މުޙައްމަދު މުއްޠަލިބް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ހަގީގަތުގަ މި ޕްރޮޖެކްޓްގަ ވެދެއްވި ބޭފުޅެއް. ގްރައުންޑުގަ މިއަދުވެސް އެ މަސައްކަތް ކުރައްވަނީ މިކަންތައް ހާސިލް ކޮށްދެއްވުމަށްޓަކާ. އާދެ، ފިޔޯރީގަ މި ޕްރޮޖެކްޓް ގާއިމްވެގެން ދާ ކަމެއް ޔަގީނުން ވެސް މި ރަށުގެ ލޮބެތި ރައްޔިތުންނަށް ކުރިން ދެންނެވިހެން މި ހިސާބުގެ ހުރިހާ ބޭފުޅުންނަށް، ހުރިހާ މަސްވެރިންނަށް ވަކިން ހާއްސަކޮށް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް، ވަރަށް ބައިވަރު ވަޒީފާ މީ. އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ނިންމުމެއް އެބައޮވޭ، ސިނާއީ މަސައްކަތް ވަކިން ހާއްސަކޮށް މަސް ފެކްޓްރީތައް ގާއިމް ކުރެވޭއިރު، މީހުން ދިރިއުޅޭ ރަށުގަ މަސް ފެކްޓްރީތައް ގާއިމް ކުރުން. އަދި މަސް ފެކްޓްރީތަކާ އަދި ސިނާއީ އެހެން މަސައްކަތްތައް އަޅުގަނޑަށް ދެން ހާއްސަ ކަމެއް ދެވޭނީ މަސް ފެކްޓްރީތަކަށް ނޫނީ މަހާ ގުޅުން ހުރި އެއީ ކޯލްޑް ސްޓޯރޭޖެއް ވިޔަސް. މިފަދަ ވަސީލަތްތައް ގާއިމް ކުރެވޭ ރަށްރަށަކީ، އެ ވަސީލަތްތައް ގާއިމް ކުރުމުން އެ ރަށުގަ މަސްވެރިކަން ހަލާކުވެ ނުދާނެ ގޮތެއް އެއީ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ވަރަށް ބޮޑަށް ގެންގުޅޭ ކަމެއް އެއީ. ދެންމެގެ މިނިސްޓަރ ވިދާޅުވި ކުރީ ޒަމާނުގަ މިތަނުގަ މަސްވެރިކަން ކުރާ ފަރާތްތައް އުޅޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ވީއިރުގަ މަސްވެރިކަން ކުރާ އުޅަނދެއް އަނެއްހެން ނެތޭ ދެންނެވިޔަސް ރަނގަޅުވާނެ. އެހެންނަމަވެސް ޖެހިގެން މިއޮތީ ފަރެސްމާތޮޑާ. ފަރެސްމާތޮޑާއަކީ ދިވެހިރާއްޖޭގަ އެންމެ ކުޅަދާނަ މަސްވެރިން، ހަމަ އެންމެ ގިނަ މަސްވެރިން، އެއްރަށެއްގަ އޮތް މަސްވެރިން. އެހެންކަމުން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ މި ލޮކޭޝަން ޑިސައިޑް ވެގެން ދިޔައިރުގަ ފިޔޯރީ ހިޔާރު ކުރެވިފަ މިއޮތީ ވަރަށް ގިނަ، ވަރަށް ހިކުމަތްތެރި ވިސްނުންފުޅުތަކަކާ އެކީގަކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް މުހިއްމު ބޮޑެތި މަސައްކަތްތަކެއް ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތުގެ ތަރައްގީއަށް ފައްޓަވައިގެން ކުރިއަށް މި ގެންދަވަނީ. އަނެއްހެން ދަންނަވާ ކަމަށް ވަންޏާ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތަށް އިންގިލާބީ ބަދަލުތަކެއް މި ޕްރޮޖެކްޓްތަކާ އެކީގަ މި ބަދަލުތަކެއް ގެނައުމުގެ މަސައްކަތްތައް މި ފެށިގެން މިދަނީ. އެނގިވަޑައިގަންނަވާނެ ދިވެހިރާއްޖޭގަ ޑޮލަރު އިކޮނޮމީއަށް ވައްދާ އެއް ސިނާއަތް މަސްވެރި ސިނާއަތަކީ. އަޅުގަނޑުމެންގެ މަސްވެރިން މިތިބީ މުޅި ދުނިޔޭގަ ވެސް ދެމެހެއްޓެނި އެންމެ ކާމިޔާބު މަސްވެރިކަމުގަ. އެއީ ޕޯލް ލައިން އަދި ހަމައެއާއެކީ ކަންނެލި މަސްވެރިންގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީނަމަ، އެއީ ހޭންޑް ލައިން މަސްވެރިކަން، އަތުނަނުގެ މަސްވެރިކަން. މި ސަރަހައްދުގަ މިއޮތީ ޕޯލް ލައިން ނޫނީ ދޮށީގެ މަސްވެރިކަން. ދޮށީގެ މަސްވެރިކަމުން އަޅުމެން އެބަ ބާނާ 120,000 ޓަނުގެ މަސް ރަނގަޅު އަހަރެއްގަ. ނޫނީ އެއަށްވުރެ ގިނަ. މީގެ ތެރެއިން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ބޭރު މި ކުރެވެނީ ގާތްގަނޑަކަށް 70 ވަރަކަށް ހާސް ޓަނުގެ މަސް. 40 އެތައް އަހަރެއް އަޅުގަނޑުމެންނަށް ގާއިމް ކުރެވުނު އެންމެ ފުރަތަމަ މަސް ބަންދުކުރާ ފެކްޓްރީ ވެސް. އެ ފެކްޓްރީގެ ކެޕޭސިޓީއަކީ 50 ޓަނު ދުވާލެއްގެ މައްޗަށް މި ބަންދު މި ކުރެވެނީ ދަޅުގަ. އަޅުގަނޑުމެންނަށް ކުރިން ދެންނެވި ހެން އެކްސްޕޯޓް މި ކުރެވޭ 70,000 ޓަނުގެ މަސް، މަހުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވެލިއު އެޑްކޮށްގެން، އަގު އެއްކޮށްގެން އަޅުގަނޑުމެންނަށް ބޭރު މި ކުރެވެނީ މިދެންނެވި 70,000 ޓަނުގެ މަހުގެ ގާތްގަނޑަކަށް 15%. 85% އަޅުގަނޑުމެން މި ބޭރު ކުރަނީ ރޯ މެޓީރިއަލްގެ ގޮތުގަ ނޫނީ ފްރޯޒަން ނޫނީ ގަނޑުކުރި މަހުގެ ގޮތުގަ. އެގޮތަށް މަސް ބޭރު ކުރީމަ އަޅުގަނޑުމެންނަކަށް ދިވެހި ޤައުމަކަށް ލިބެންވާ އާމްދަނީއެއް ނުލިބޭ. ކޮންމެ ސަރުކާރެއްވެސް މި ވާހަކަތައް ދައްކާ. އެހެންނަމަވެސް، މިޒާތުގެ ފެކްޓްރީއެއް ނޫނީ ކޯލްޑް ސްޓޯރޭޖް ގާއިމް ކުރުމަކީ ދައުލަތަށް ވަރަށް ބޮޑު ހޭދަޔަކަށް ހަރަދަކަށް ވެފަ އޮންނަނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެންމެން ގަބޫލުކުރޭ، މީ ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތުގެ މުސްތަގްބަލަށް، އަދި ހަމައެއާއެކީ މުޅި ދިވެހިރާއްޖޭގެ މުސްތަގްބަލަށް އިނގޭތޯ، ދިވެހިރާއްޖެއަށް އާމްދަނީ އިތުރުކުރުމަށްޓަކާ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއްކަން. އެހެންނަމަވެސް، އެއްވެސް ސަރުކާރަކުން މިއަދާ ހިސާބަށް ވެސް މިކަން ނުކޮށް އޮތްކަން އަޅުގަނޑުމެންނަށް މިއެނގެނީ. އަޅުގަނޑުމެން މި ޖެހެނީ، އަޅުގަނޑުމެންގެ އަމާޒަކީ، އިނގޭތޯ، އަޅުގަނޑުމެންގެ އަމާޒަކީ މިދެންނެވި 50 ޓަނު މަސް ބަންދު ކުރެވޭ ނޫނީ، ދަޅަށްލެވޭ ނޫނީ، އަގު އެއްކުރެވޭ ގޮތަށް މިވަގުތު އޮތް ކެޕޭސިޓީ، 50 ޓަނުގެ ކެޕޭސިޓީ 300 ޓަނަށް ބަދަލުކުރުން. އޭގެ އެއް މަޝްރޫޢު މިތާނގަ ކުރިއަށް މިދަނީ. ދެން ދިވެހިރާއްޖޭގެ މަސްވެރި ސިނާއަތުގަ އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މަސް ރައްކާކުރެވޭނެ ގޮތެއް ނެތުން. މަސް ރައްކާކުރެވޭ ކެޕޭސިޓީ މިހުރީ އަޅުމެންނަށް ގާތްގަނޑަކަށް 9500 ޓަނުގެ މަސް މި ރައްކާކުރެވެނީ. އެވަރަށް ރައްކާކުރެވުނީމަ އެއީ ގާތްގަނޑަކަށް މޫސުމީ މަސްވެރިކަމެއްގަ ގާތްގަނޑަކަށް ދެ ހަފްތާގެ މަސް އެއީ. ދެ ހަފްތާއިން ބާނާނެ ގާތްގަނޑަކަށް އެހާކަށްވަރު. ރަނގަޅު މަސްވެރިކަމެއް ދިވެހިރާއްޖެ. އަޅުމެން މި ޖެހެނީ ރައްކާކުރެވޭނެ ނިޒާމެއް، ރައްކާކުރެވޭނެ ގޮތެއް ނެތީމަ، މި މަސް ބޭރުގަ އަޅުގަނޑުމެން މި މަސް ބޭރުކުރާ ބާޒާރުތަކުގެ ކޮންމެ އަގެއް ހުއްޓެއް ކަމަކު، އެމީހުން ވެސް ދާނެ ދެއްތޯ އަޅުގަނޑުމެންގެ ސްޓޯރޭޖްތައް ފުރޭ މިންވަރު ބަލަމުން. އެހެންވެ މަހުގެ އަގު ތިރިކޮށްލަނީ ބޭރުގެ ބާޒާރު. އެހެންވެ ގެއްލުމުގަ މިފްކޯ ކަހަލަ ބޮޑެތި ކުންފުނިތައް މި ޖެހެނީ ހިންގަން. އަޅުގަނޑުމެން ވެސް ބޭނުންވޭ، ހުރިހާ ސަރުކާރުތަކުން ވެސް ބޭނުންވި، ދިވެހިރާއްޖެ ބޭނޭ މަސް އަޅުގަނޑުމެން ބޭރުކުރާ ބާޒާރުތަކުގަ އެންމެ ރަނގަޅު އަގު ލިބޭ ވަގުތު އެ މަސް ބޭރު ކުރަން. ހަގީގަތުގަ އަޅުގަނޑުމެންނަކީ ދުނިޔޭގެ ޕާލް އެންޑް ލައިނަށް އެންމެ ބޮޑު ކޮންޓްރިބިއުޝަނެއް ނޫނީ، ދުނިޔޭގަ ޕާލް އެންޑް ލައިން މަސްވެރިކަމުގެ އެންމެ ގިނަ މަސް މުޅި ދުނިޔޭގަ ވެސް ނިސްބަތުން އަޅުގަނޑުމެން މި ބާނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަކަށް ނޯވޭ އެ މަހަށް ރަނގަޅު އަގެއް، އަޅުގަނޑުމެންނަކަށް ނޯވޭ އެ މަހަށް އަގު ކިޔުމުގެ ބާރެއް ވެސް ނޯވޭ ހަގީގަތުގަ. އަޅުގަނޑުމެންގެ ސިނާއަތުގެ، މަސްވެރި ސިނާއަތުގެ ކަންކަން މިގޮތަށް ހުރީތީވެ. އެހެންނަމަވެސް ﷲ އިރާދަފުޅު މި ހާލަތު ބަދަލު ކުރުމުގެ ވިސްނުންފުޅާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަޑައިގަތީ. ވަޑައިގެން އެމަނިކުފާނު ވާހަކަފުޅު ދެއްކެވީކީ އެކަންޏެއް ނޫން. ޢަމަލީ ގޮތުން މި މަސައްކަތްޕުޅު މި ފެއްޓެވީ. އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ފެންނަނީ މަސްވެރިކަމުގަ ވެސް، އިނގޭތޯ، އަދި މަސްވެރިކަމުން ވެސް ދިވެހިރާއްޖެއަށް ފާގަތިކަން އަޅުމެންނަށް އެބަ ފެނޭ. އުޖާލާ މުސްތަޤްބަލެއް އެބަ ފެނޭ މަސްވެރިންނަށް، މަސްވެރި ޢާއިލާތަކަށް، ދިވެހި ޢާއިލާތަކަށް. އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާ، މިއަދު މިތާނގަ އަޅުމެންނާ އެކީގަ ކޮންޓްރެކްޓަރ ވެސް އިންނެވުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ޔަގީންކަން އެބަ ދެއްވާ. މި ބިން ހިއްކުމަށް ބަނދަރުގެ މި މަސައްކަތް ވަރަށް އަވަހަށް ނިންމަވާނެ ކަމަށް. އަދި ހަމަ އެކުއެކީގަހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ތަނުގެ ފެކްޓްރީގެ މަސައްކަތް އިނގޭތޯ އަޅުގަނޑުމެން ކޮށް، އަޅުގަނޑުމެންގެ އަމާޒަކީ މިއަންނަ އަހަރުގެ އިނގޭތޯ، މިއަންނަ އަހަރު 2027ގެ ފަހުކޮޅު މި ވަސީލަތުގެ ބޭނުން މަސްވެރިންނަށް ހިފޭނެ ވަރަށް މި މަސައްކަތް ބާރަށް ކުރިއަށް ގެންދިޔުން. އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވެސް އަމާޒަކީ. އަޅުގަނޑުމެން ރެޔާ ދުވާލު މި މަސައްކަތްތައް މި ކުރަނީ މި އަމާޒުތަކަށް ވާސިލް ވުމަށްޓަކާ. އަޅުގަނޑުމެން މި ހިސާބަށް އައުމުގަ ތި ހުރިހާ ބޭފުޅުންގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންނަށް ލިބުނު އެހީތެރިކަމަށް އަދިވެސް އެއްފަހަރު ޝުކުރު އަދާކުރަން. ފިޔޯރީގެ ކޮމިއުނިޓީއަށް މި ސަރަހައްދުގެ ކޮމިއުނިޓީތަކުން އަޅުގަނޑުމެންނަށް މިކަމުގަ އަބަދުވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ވަކިން ހާއްސަކޮށް މި ސަރަހައްދުގެ މަސްވެރިންގެ ފަރާތުން އަޅުގަނޑަށް ވަރަށް ބޮޑު އެހީތެރިކަން މިކަންކަމުގަ ލިބޭތީ، އެ ހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ހިފެހެއްޓުމެއް ނެތި ޝުކުރު އަދާ ކުރަމުން އަޅުގަނޑު ވާހަކަ ނިންމާލާނަން. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބަކީ، ރައްޔިތުންގެ މަޖިލީހުގެ ފަރެސްމާތޮޑާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރުކަން ދެ ދައުރުގަ ކުރައްވާފައިވާ ފިޔޯރީގެ ތަރައްގީއާ ނުހަނު ބޮޑަށް ގުޅިފައިވާ ބޭފުޅެއް. ކޯލްޑް ސްޓޯރޭޖްގެ ވައުދު މިރަށުގަ އިއުލާން ކުރެއްވެވީ ވެސް އެމަނިކުފާނު. އެހެންކަމުން މި ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ބައިވެރިވަޑައިގެންނެވުމަކީ މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ނުހަނު ބޮޑު އުފަލެއް. ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު. އާދެ، ފިޔޯރީގަ ގާއިމްކުރާ ދަޅުގަ މަސް ބަންދުކުރާ ކާރުހާނާއެއް ބޭނުންވާ ބިން ހިއްކުމާއި، ބަނދަރުގެ އަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމަށް ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. މިނިސްޓަރ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސް އަޙްމަދު ޝިޔާމް، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ އަޝްރަފް ރަޝީދު، އަދި ގެމަނަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ، މި އަތޮޅުގެ އިއްޒަތްތެރި އަތޮޅު ކައުންސިލްގެ ރައީސް ފާތިޙަތު ޤުދުރަތުﷲ، އަދި ރަށު ކައުންސިލްގެ ރައީސާ، ރައީސް، ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، ރަށުގެ އިސްރަށްވެހިން، އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަވެސް މިރަށަށް އަޅުގަނޑާ ދައުލަތުގެ ވަޒީރުން މިރަށަށް އައުމުން ތިޔަ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑުމެންނަށް ދެއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ވަރަށް އިޚްލާޞްތެރި ޝުކުރެއް ތިޔަބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އަދި ހަމަ އެހެންމެ މި ފިޔަވަޅުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން، އަޅުގަނޑާ ގުޅޭ ގޮތުން މިތަނުގަ ވާހަކަ ދެއްކެވި ދައުލަތުގެ ދެ ވަޒީރުން ފާޅުކުރެއްވި އިޚްލާޞްތެރި ޝުޢޫރަށްވެސް އެ ދެ ބޭފުޅުންނަށް ޝުކުރު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ރަނގަޅުމެ ރާއްޖޭގެ ކަންކަން އަޅުގަނޑުމެން ސިޔާސީ މަސްރަހުގަ މީގެ ދެ އަހަރު ކުރިން އަޅުގަނޑުމެން ތަޞައްވަރު ކުރަމުން އައި ގޮތަކީ ވަރަށް ތަފާތު ގޮތެއް. އަޅުގަނޑުމެން އެ މަސައްކަތް ރާއްޖެ ހަމަމަގަށް އެޅުވުމަށްޓަކާ އަޅުގަނޑުމެން އޭރު މަސައްކަތް ކުރަމުން އައި ގޮތުގެ ވާހަކަޔަކީ މިއަދު ދިވެހި ކުޑަކުއްޖަކަށް، ތުއްތު ކުއްޖަކަށް ވެސް އޮޅިގެން އޮޅޭނެ ކަންކަމެއް ނޫން. އެ ވާހަކަޔަކީ ރާއްޖެ އޭރު ހަމަމަގަށް އެޅުވުމަށް އަޅުގަނޑުމެން ކުރަން އައި މަސައްކަތުގެ ކަންކަން އޮތް ހިސާބަކީ ރާއްޖެ ބަނގުރޫޓުވެގެން ދިޔުން ހުއްޓުމަކަށް ގެނައުން. ރާއްޖޭގެ މިސްރާބު އޮޔާ ދިޔަ އުޅަނދެއް އަޅުގަނޑުމެން އަނބުރާ ގެނައުމަށްޓަކާ ކުރަމުން އައި މަސައްކަތް. އެ މަސައްކަތުގެ ހުންގާނުގަ ދިވެހި ރައްޔިތުންނާ ގުޅިގެން ހިއްޕެވީ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ލޮބުވެތި ރައީސް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނަށް ތިޔަބޭފުޅުން ފުރިހަމަ ތާއީދު ރިޔާސީ އިންތިޚާބުގަ ދެއްވައިގެން އެމަނިކުފާނު އިންތިޚާބު ކުރެއްވީ ހަމަ ޔަގީނުން ވެސް ތިޔަބޭފުޅުން ހިތްތަކުގަ އެމަނިކުފާނާ ދޭތެރޭގަ ކުލުނާ ލޯތްބެއް އުފެދުނީތީވެ. އެމަނިކުފާނު ތިޔަބޭފުޅުންނާ ހަމަޔަށް ތިލަކުރެއްވި ވާހަކަފުޅުތަކުގަ އޮއްޓަރެއް ހުރީތީވެ. އަދި އެ ވާހަކަތަކަކީ އެއީ ހަމަ އެހެން ހުރެލާފަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅުތަކެއް ނޫންކަން ތިޔަބޭފުޅުން ގަބޫލު ކުރެއްވީތީވެ. އެކަމުގެ ހެކިތައް މިއަދު ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ފެންނަމުން ތިޔަދަނީ. ރަނގަޅުމެ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން މިރަށުގަ އަޅުގަނޑު ކޯލްޑް ސްޓޯރޭޖްގެ ވާހަކަ ފުރަތަމަ ދެއްކީ. އެހެންނަމަވެސް އޭގެ ކުރިން އަޅުގަނޑު ޖެހިލާނަން. މި ސަރަހައްދުގެ މި ފިޔޯރީ ކަނޑުން މަސްވެރިން އަބަދުމެ ދަތުރުކުރާ ވާހަކަ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެންދޭ. މަސްވެރިންނަށް ހުރި ދަތިތަކުގެ ވާހަކަ އަޅުގަނޑާ އެކީގަ ހަމަ އެއްސަފެއްގަ، އެއް ލެވެލްއެއްގަ އެ ވާހަކަ އަޑުއައްސަވާ މިއަދުގެ ތިޔަބޭފުޅުންގެ އިއްޒަތްތެރި މެމްބަރު އަޝްރަފް ރަޝީދު ވެސް. އެ އަޅުގަނޑާ އެކީގަ އޭރު އެ މަސައްކަތުގަ ވަރަށް ބާރަށް މަސައްކަތް ކުރެއްވި ބޭފުޅަކަށް ވާތީވެ. އެހެންކަމުން އަޅުގަނޑުމެން އޭރުގެ މަސްވެރިން، މިހާރުގެ މަސްވެރިން އެ ކުރަމުން އައި، އުފުލަމުން އައި ތަކުލީފްތައް ވަރަށް ކައިރިން ބަލަމުން އައި. އަދި އެ ވާހަކަތައް އަޅުގަނޑުމެންނާ ހަމަ ހިއްސާ ކުރަމުން މަސްވެރިން އައީވެސް. އެ ވާހަކަތައް އޭރުގެ އެ ބާރުމިނުގަ ގެންދިޔައިރު އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެ ޓޭބަލްތަކުގަ އިންނެވި. އެމަނިކުފާނު އެ ވާހަކަތައް އަޑުއައްސަވަމުން ގެންދެވި. އަޅުގަނޑުމެން މި ސައްލާތައް ރައްޔިތުން މަޖިލީހާ ހަމަޔަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޕާޓީ ލީޑާޝިޕް ތެރޭގަ މަޝްވަރާ ކުރަމުން ދިޔައިރު އެމަނިކުފާނު އެތަނުގަ އިންނަވަމުން ގެންދެވި. އެހެންކަމުން މަސްވެރިންނަށް މި ކަމުގެ މުހިއްމުކަން ބޮޑުވެފައި މިންވަރު އެމަނިކުފާނަށް ގަބޫލުފުޅުވެގެން ދިޔަ. މި ވާހަކަ އެމަނިކުފާނަށް ރަސްމީކޮށް ރިޔާސީ ވައުދެއް ގޮތުގަ ވެވަޑައިގަތުމަށް އަޅުގަނޑުމެން ހުށަހެޅީމަ. އޭގެން ދޭހަކޮށްދެނީ ކަންކަން ބަލާ، ދިރާސާކޮށް، އެކަމުގަ ހައްލު ހޯދޭނެ ގޮތްތައް ބަލައިގެން އެމަނިކުފާނަކީ ކަންކަމަށް ވަރަށް ރަނގަޅަށް ގަބޫލުފުޅު ކުރައްވާ އަޑުއައްސަވާ ބޭފުޅެއްކަން. އަދި ކަންކަން ކުރެއްވުމުގަ ވަގުތު ނެންގެވި ކަމުގަ ވީނަމަވެސް، އެކަން އެ ކުރައްވަނީ ރައްޔިތުންނަށް އެންމެ ފައިދާ ހުރި ގޮތަށްކަން. އަދި އެ މަޝްރޫޢު ފައްޓަވާ ނިމުމުން ކަމަށް އޭގެ ހަގީގީ މަންފާ ރައްޔިތުންނަށް އަރާ ހަމަކުރާނެ. އެހެންކަމުން މިއަދު މި މަޝްރޫޢު ފެށިގެން ދިޔުމުގެ ހައްގު ޝުކުރު އަދާކުރަންޖެހޭ އެއްބޭފުޅަކީ މިކަން އަޅުގަނޑުމެންނާ ހަމަ ފޯރުކޮށްދިނުމުގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް އިޚްލާޞްތެރި ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި ވެރިކަމަށް އެމަނިކުފާނު ވަޑައިގެންއިރު، މި ސަރަހައްދު މި އަތޮޅަށްވެސް ބޮޑެތި ވައުދުތަކެއް އެބަހުރި އެމަނިކުފާނު ވެވަޑައިގެންފަ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އުއްމީދު ކުރި ގޮތަކަށް ނޫން، ހީކުރި ވަރަށްވުރެވެސް ވަރަށް ދަތި އުނދަގޫކޮށް އަޅުގަނޑު މަސައްކަތްތައް ފައްޓަން ޖެހުނީ. ހެދިފަހުރި ގާނޫނުތަކާ ގަވާއިދުތަކާ ޚިލާފަށް ވެރިކަމެއް ކޮށް ދޫކޮށްލުމަށްފަހުގަ، ދެން އަންނަ ބަޔަކަށް އެކަންކަން ތަރުތީބުކޮށް، އަލުން ހަމަމަގަށް އެޅުމަށްޓަކާ ވަރަށް ބޮޑެތި ބުރަ މަސައްކަތްތަކެއް ކުރަންޖެހުނު. ހަމައެކަނި މަސްވެރިކަމުގެ ދާއިރާގެ އެކަނި މަސައްކަތްތަކެއް ނޫން ހުރީކީ. ރާއްޖޭގެ އިޖްތިމާޢީ ފޭރާން އޮތީ ވީދާލާފަ. ރާއްޖޭގެ އިޤްތިޞާދުގަ އަޅުގަނޑުމެންނަށް ހީނުކުރާވަރުގެ ބޮޑެތި ލޮޅުންތައް އައިއްސަ ހުރީ. އަޅުގަނޑުމެން އަތްނުފޯރާ ފަށުގެ ވާހަކަތައް އަޅުގަނޑުމެން ވެރިކަމާ ރައީސް ހަވާލުވެ ވަޑައިގަތުމުން އަޅުގަނޑުމެންގެ މިއަދުގެ ވާދަވެރިން އެ ވާހަކަތައް ދައްކަމުން އައީ ރައްޔިތުން ހިތްތަކުގަ ބިރުވެރިކަން އުފައްދާ، އެއީ ތެދެއްކަން ގަބޫލު ކުރެވޭ މިންވަރަށް ރަނގަޅުމެ އެ ވާހަކަތައް ހުރީ އެހެންނޭ. އެހެންނަމަވެސް ޙިކުމަތްތެރިކަމާ ކަންކަމަށް ފިޔަވަޅު އެޅުއްވުމުގަ ވިސްނުންފުޅު އިސްކުރެއްވީ ރައްޔިތުން އެންމެ ފައިދާ ހުރި ގޮތަށް. އެގޮތަށް މަސައްކަތްޕުޅު ކުރައްވަމުން އައިސް މިއަދާ ހަމަޔަށް މިރާއްޖޭގެ ރައްޔިތުން ބޭނުންވާ ތަރައްގީގެ އަތްލެވެން މިއަދު މިއޮތީ ފެއްޓިފަ. އެއީ ދައްކަން ހުރި ދަރަނިތަކުގެ ވާހަކަ. އަޅުގަނޑު މި ދަންނަވަނީ އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ހަމައެކަނި ބަރޯސާވެފަ އޮތް ޓޫރިޒަމް ނޫން ދިމަދިމާލަށް އަޅުގަނޑުމެން އިންވެސްޓް ކުރަން ޖެހޭކަން އެމަނިކުފާނު ގަބޫލުފުޅު ކުރައްވާ އެއަށް ބޭނުންވާ ފައިސާތައް ހޯއްދަވާގެން މި މަސައްކަތްޕުޅު ފައްޓަވާ މި ގެންދަވަނީ. އެހެންވީމަކާ މީ އާދައިގެ ކަންކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ސްކޫލް ތުއްތު ކުދިންގެ މުސްތަގުބަލް އުޖާލާ ކުރުމަށް ކުރަން ހުރި މަސައްކަތްތަކަށް އޮތީ ނުހަނު ބޮޑެތި ގޮންޖެހުންތަކާ ކުރިމަތިލާންޖެހޭ. އެހެންނަމަވެސް މިކަންކަމަށްވެސް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ގާނޫނީ ގޮތުންވެސް އަދި އުސޫލުތައްވެސް ބަދަލުކޮށް، ގަވާއިދުތައްވެސް ބަދަލުކޮށް، ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުއްވީ އަޅުގަނޑުމެންގެ މުސްތަގުބަލު އުޖާލާ ކުރުމަށްޓަކާ، އަޅުގަނޑުމެންގެ މައިންބަފައިން ހިނިތުން ކުރުވުމަށްޓަކާ، މުޅި ޤައުމު އެކަމަށް ހެއްވާލުމަށްޓަކާ. އެހެންމަ މިހާ ބޮޑެތި މަސައްކަތްޕުޅުތަކެއް އެމަނިކުފާނު ފުރަތަމަ ދުވަހުން ފެށިގެން ފެއްޓެވި. އެއާ އެކީގަ މިއަދާ ހަމަޔަށް އައިރު އިރާދަކުރެއްވީތީވެ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޮޑެތި މަޝްރޫޢުތައް އެމަނިކުފާނު ވައުދުފުޅާ އެއްގޮތަށް މިއަދު ވަނީ ފެއްޓިފަ. އަޅުގަނޑު އުފާކުރަން، އަޅުގަނޑުމެން އޭރު ވައުދު ރައީސް ވިދާޅުވި ގޮތަށް ވައުދު ވެވުނީ މިރަށުގަ އައިސް ކޯލްޑް ސްޓޯރޭޖެއް އެޅުމަށްޓަކާ. އެހެންނަމަވެސް، މި ރަށުގެ ނިސްބަތް ވަޑައިގަންނަވާ ތިބޭފުޅުންގެ ފަޚުރު އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަޅުގަނޑާ މި މަޝްވަރާ ކުރީ، ފިޝަރީޒް މިނިސްޓްރީން ރައީސްގެ ވައުދާ އެއްގޮތަށް މި މަސް ކިރުމުގެ ކެޕޭސިޓީ އިތުރުކުރުމަށާ، އަދި މަސްދަޅު ރާއްޖޭގަ ބަންދުކުރުމަށް މި ކެޕޭސިޓީ އިތުރުކުރުމަށް ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް މި ސަރަހައްދުގަ ދޮށީގެ މަސްވެރިކަން ނުހަނު ބޮޑަށް ފުޅާވެފަ އޮތުމާއި ގުޅިގެން، ކޫއްޑޫ ހަމައެކަނި އެކަން ކުރެވެން ނެތުމުން އެންމެ ރަނގަޅު ލޮކޭޝަނަކަށް މިތަން ވާނެތީވެ މަސް ފެކްޓްރީއެއްގެ ވާހަކަ. އަޅުގަނޑު އުފަލާއެކީ އެކަން ފާހަގަކޮށް، އެމަނިކުފާނު އެކަން އެ ވިސްނުންފުޅު އިސްކުރެއްވީތީވެ، އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އެހެންކަމުން މިއަދާ ހަމަޔަށް އައިރު ރައީސްގެ އިރުޝާދާއެކީގަ ފިޝަރީޒް މިނިސްޓަރ ވަނީ ވަރަށް ބޮޑެތި މަސައްކަތްޕުޅުތަކެއް މަސްވެރިންނަށްޓަކާ ކޮށްދެއްވާފަ. އެމަނިކުފާނު ވަރަށް ގާތުން މިނިސްޓްރީއަށް ލަފާ ދެއްވަމުން ގެންދެވި، މަސްވެރިންގެ އަޑު އައްސަވައިގެން، މަސްވެރިން ބޭނުންވާ ގޮތަށް ކަންކަން ބައްޓަން ކުރެއްވުމަށްޓަކާ. ރަނގަޅުމެ އަޅުގަނޑުމެންނަށް މަހުގެ އަގު ކުރީގެ ސަރުކާރުން 27އަށް ބޮޑުކުރި ގޮތަށް އެހެން ބޮޑުކޮށްގެން ތިބެވިދާނެ. އެހެންނަމަވެސް، ހަގީގަތާ އަޅުގަނޑުމެން ކުރިމަތިލާންޖެހޭ ދުވަހެއް އަންނާނެކަން އަޅުގަނޑު ހަނދާން ކުރަންޖެހޭ. އަބަދުމެ އޭގެ ހިފަހައްޓައިގެން އަޅުގަނޑުމެން ތިބިނަމަ، މިއަދުގެ މި ހާލަތުގަ އަޅުގަނޑުގެ މަސްވެރިންގެ މި ފައިސާތައް އަޅުގަނޑުމެން ދައްކާނެ ގޮތެއް ނޯންނާނެ. އެ ފައިސާ ދޭނެ ގޮތެއް ނިޒާމެއް އިންތިޒާމެއް އަޅުގަނޑުމެންނަށް ނޯންނާނެ. އެހެންނަމަވެސް ޙިކުމަތްތެރިކަމާއެކީގަ ވަޒީރާ ރައީސުލްޖުމްހޫރިއްޔާ މިކަންކަން ނިންމެވީ، މަސްވެރިންނަށް ދުވަހުން ދުވަހަށް ފައިސާ ދީގެން، ދެމެހެއްޓެނިވި ނިޒާމެއްގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މަސްވެރިކަމުގެ ދާއިރާ އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޤްތިޞާދުގެ މުހިއްމު އެއް ތަނބަށް ހަދަން. ހަމައެކަނި ޓޫރިޒަމަށް އަޅުގަނޑުމެން އޮތް ބަރޯސާވެގެން އޮތުން ކޮވިޑް ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ހިތި ތަޖުރިބާތަކެއް ކޮށްފީމު. އެހެންކަމުން އަޅުގަނޑުމެންގެ މި އިކޮނޮމީ ޑައިވެސިފައި ކުރުމަށްޓަކާ ވެސް ރާއްޖޭގެ އިޤްތިޞާދުގެ މަންފާ ކުރުވަނި މުހިއްމު ދާއިރާއަކަށް މަސްވެރިކަން ދާއިރާ ހެއްދުމަށް އެމަނިކުފާނު އަޒުމް ކަނޑައެޅުއްވި. އޭގެ ނަތީޖާ އިރާދަކުރެއްވިޔާ ފެންނަމުންދާ ކަމުގެ ވާހަކަ ދެންމެ ވަޒީރު ވަރަށް ސާފުކޮށް ވިދާޅުވި. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާމު ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް މި މަސައްކަތުގެ އަގު އެމަނިކުފާނު ވައުދާ އެ ވި އަގަށް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ގެންދެވޭނެ ކަމުގެ އުފާވެރި ޚަބަރު އަޅުގަނޑު ދެން. އާދެ، މިރަށުގެ ތަރައްގީއަށް ބަލާއިރު، މިރަށަކީ މިތަނުގަ ވާހަކަ ދެއްކި ދެބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން، ތަރައްގީއަށް ލޯބިކުރާ ރައްޔިތުންތަކެއް އޮތް ރަށެއް. އަދި މިރަށުގެ އިސް ރަށްވެހިންނަކީ ވަރަށް ގަދަރުވެރި، އެކި އެކި ބޭބޭފުޅުންނަށް ވަރަށް އިޙްތިރާމް ކުރެވުނު ސަގާފަތެއް އުފައްދައިގެން، ތަރައްގީއަށް މަސައްކަތްކުރާ އަމިއްލަ ވަންތަ ރަށެއްގޮތުގަ ދިރުވާ އާލާކުރި ރަށެއްގޮތުގަ ފާހަގަކޮށްލެވޭ ރަށެއް. އެހެންކަމުން މިރަށުގަ މިހާރުވެސް ދަނޑުވެރިކަމުގެ އެކި އެކި މަސައްކަތް ކުރިއަށް ދާކަން އަޅުގަނޑު ފާހަގަކުރަން. އެހެންނަމަވެސް މި ފެކްޓްރީއާ ގުޅިގެން ވަރަށް ގިނަ ވަޒީފާތައް މުޅި އަތޮޅަށް ދެންމެ ތިބޭފުޅުންގެ ވަޒީރު ފާހަގަކުރެއްވި ފަދައިން އެބަ ލިބިގެންދޭ. ހަމައެކަނި މި ދާއިރާގެ ތިން ރަށަށް އެކަންޏަކުން މިކަމެއް ފުދޭކަށް ވެސް ނެތް. އެހެންނަސް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ބަޔަކަށް އެބަޖެހޭ އެހެން ކަމަކަށް. މިއަށް ހާއްސަކޮށް އަޅުގަނޑު ޒުވާނުންނަށް ދޭން ބޭނުންވާ މެސެޖެއް. މި ފެކްޓްރީގަ ވަޒީފާތަކަށް އެކަންޏެއް ނޫން އަޅުގަނޑުމެންގެ ވިސްނުން އިސްކުރަން ޖެހެނީކީ. މަސްވެރި ދާއިރާ ކުރިއެރުމަށްޓަކާ އެ ދާއިރާއަށް ވެސް ލިބިގެންދާ ހިތްވަރަކަށް މިކަން ވެގެން ދާ އިރުގަ، އެ ދާއިރާ އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް އާ ދޯނިތައް ގެނައުމަށް، އިތުރު އުޅަނދުތައް މިދެންނެވި، އިތުރު އުޅަނދުތައް ގެނެސްގެން މަސްވެރި ދާއިރާ ނެރުމަށް ކުރާ މަސައްކަތާ ހިތްވަރަކަށް ވެގެން ދާއިރު ވިސްނަންޖެހޭ ކަމަކީ، މި ދާއިރާ ނުކުންނަން ބޭނުންވާ ޒުވާނުން މިފަދަ ކަންކަމުގެ ތެރޭގަ ޝާމިލުވެ، ވަޒީފާ އުޅަނދުން ފޭބުމަށްފަހު ވަޒީފާއަށް އިޚްތިޔާރު ކުރުމަށް ޖާގަ ނުދިނުން އަޅުގަނޑުމެން ތެރޭގަ ވިސްނުން ގެންގުޅެން ޖެހޭ ތަފާތު ގޮތްތަކެއް އެބަ ހޯދަން ޖެހޭ. އާ އީޖާދުތަކެއް ހޯދަން ޖެހޭ. އެއީ މަސްވެރިކަމުން މި ލިބޭ މަންފާ ސަރުކާރުން މިދަނީ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން، ރައީސުލްޖުމްހޫރިއްޔާ ގެންދަވަނީ މަސައްކަތްޕުޅު ކުރައްވަމުން، ދެކޮޅު ޖެހޭ ނިޒާމެއްގެ ތެރޭގަ ހަމަމަގަށް އަޅުވައިގެން އެކަށީގެންވާ ވަރުގެ މަންފާއެއް ލިބޭ ގޮތް ހެއްދެވުން. މިކަމުގަ މި މަސައްކަތް ކުރަމުން ދާއިރު އަޅުގަނޑު މި ދެންނެވި އަޅުގަނޑުމެންނަށް ޑިމާންޑުތައް ހުރި މިންވަރަކީ މިއަދު ޒުވާނުން މަސްވެރިކަމުން ދުރަށްދާ މަސައްކަތް ކުރާ އަޑުތަކުގެ ވާހަކަ. މިހެން މިކަން މި ވީ ކީއްވެތޯ؟ މިހެން މި ވަނީ ކީއްވެގެންތޯ؟ އެއީ އަޅާ ނުލެވުނީމަ ދެއްތޯ؟ ވޭތުވެދިޔަ ތަނުގަ އެކަންކަމަށް ދޭންޖެހޭ އަހައްމިޔަތުކަން ނުދެވުމުގެ ސަބަބުން އެހިސާބަށް ކަންކަން މިދަނީ. އެ ޒުވާނުންނާ އެ ވަޒީފާތަކަށް ދިޔަ ފަރާތްތަކު ދޭތެރޭގަ ކޮންމެސް ކަހަލަ އުނދަގޫ ތަކެއް ހުރި، އިތުބާރަށް މި ޝައްކުތަކެއް އޮތީ. އެހެންނަމަވެސް، މިކަންކަމާ ގުޅި އަޅުގަނޑު މި ދެންނެވި އޮޑިވެރިންގެ އިތުރު ޝައުގުވެރިކަން އަންނާނެ، އިތުރު އުޅަނދުތައް އުފެއްދުމަށް، މިރަށުގަ ކުރީގަ މަސްވެރި އާއިލާތަކުން ނޫނީ އިންވެސްޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން މިރަށުގަ ވެސް އޮޑިދޯނި ފަހަރަށް އިންވެސްޓް ކުރުމުގެ ޝައުގުވެރިކަން އުފެދިގެން ދާނެ ކަމީ ޝައްކު އޮތް ކަމެއް ނޫން. މިކަމާ ގުޅިގެން އެހެންކަމުން އެއްކަލަ އޮޑިދޯނި ފަހަރުގަ ތިބި ޒުވާނުންނަށް އެ ފުރުސަތު އަބަދުވެސް އޮންނާނެ ކަމުގެ ޔަގީންކަން ދީ، އެ ދާއިރާ ކުރިއެރުމަށްޓަކާ އަޅުގަނޑުމެން އިތުރު މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އުތުރުގެ ބައެއް ރަށްތަކުން އަޅުގަނޑުމެންގެ ދޯނިތައް ހުއްޓާލުމަށްފަހު، މަސްވެރިކަން ހުއްޓާލުމަށްފަހު، އެހެނިހެން މަސައްކަތްތަކަށް ޒުވާނުން ގޮއްސަވާ ދިޔަ ވާހަކަ އޭރުގެ އެންމެ ގަދަޔަށް ދެއްކެވި ބޭފުޅަކު މިއަދު އަޅުގަނޑުމެންގެ ފިޝަރީޒް މިނިސްޓަރަކީ ވެސް. އެއީ އެއްކައި އިތުބާރު ގެއްލުނީ. ސަރުކާރާ ދޭތެރޭގަ އިތުބާރު ގެއްލި ދިޔާމަ އެކަމުން އުޖާލާ މުސްތަގުބަލެއް ނުފެންނަ ކަމުގަ ވާނަމަ، އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ދިރިތިބުމުގެ ބޭނުމެއް ނެތް. އެހެން ދިމާލަކަށް ދާނެ ދެއްތޯ؟ އެހެންނަމަވެސް މިއަދު ހަގީގަތަކީ މިކަންކަމާ ގުޅިގެން ރައްޔިތުންގެ ތެރޭގަ އިތުބާރު އުފެދި، ޒުވާނުންގެ ތެރޭގަ ތިމާމެންނަށް މީގަ ފިއުޗާ އޮތްކަން ގަބޫލު ކުރެވޭ ހިނދު އަޅުގަނޑު ގަބޫލު ކުރަނީ މީގެ ސަބަބުން އެކަށީގެންވާ މަންފާތަކެއް މަސްވެރި ދާއިރާ ކުރިގެން ލިބިގެން ދާނެ. މިރަށުގަ މިނޫނަސް ބޮޑެތި މަޝްރޫއުތަކެއް އިރާދަކުރެއްވީތީ ކުރިޔަށް އެބަދޭ. ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް ބަނދަރުގެ މަޝްރޫއު ބާރަށް ކުރިޔަށް އެބަ ގެންދެވޭ. އަދި އެނޫނަސް މަގުގެ، މަގު ހެދުމުގެ މަޝްރޫއު ވެސް އިރާދަކުރެއްވިއްޔާ ކުރިޔަށް ދާނެ. އަދި ކުރިޔަށް އޮތީ ބޮޑެތި މަޝްރޫއު. މިކަންކަމާ ގުޅިގެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ރައްޔިތުންގެ ޒިންމާތަކެއް އެބަހުއްޓޭ އަދާކުރަންޖެހޭ. މަސްއޫލިއްޔަތުތަކެއް އެބަހުއްޓޭ. ތިބޭފުޅުން ރައްޔިތުން މަޖިލިސް އިންތިހާބުގަ ރައީސް ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މަސައްކަތްޕުޅު ހަލުވިކޮށްދެއްވުމަށްޓަކާ މި ދާއިރާއިން ހޮއްވަވާ ދެއްވީ އެމަނިކުފާނާ ގުޅިގެން މަސައްކަތް ކުރާނެ ވިސްނުން ހުރި އެ ޚިޔާލާ ފިކުރުގެ ބޭފުޅެއް. އެއީ މިއަދުގެ ތިބޭފުޅުންގެ އިއްޒަތްތެރި މެމްބަރ އަޝްރަފް ރަޝީދު. އެހެންކަމުން އަބަދުވެސް ވިސްނުން ގެންދަންވީ މިގޮތަށް އަޅުގަނޑުމެންގެ ކުރިމަގު އަޅުގަނޑުމެން ތަރުތީބު ކުރަން ޖެހެނީ. އިޚްލާޞްތެރި ވެރިޔަކަށް އެބޭފުޅާ ކުރައްވާ މަސައްކަތްޕުޅުތަކަށް އެއްބާރުލުން ދެވޭ ވިސްނުންތަކަށް އަޅުގަނޑުމެން ޖާގަ ހޯދަން ޖެހޭބާ. އެހެން ނޫނީ އަޅުގަނޑުމެންގެ މިކުރާ މަސައްކަތްތަކަށް އުނދަގޫތަކެއް ހުންނާނެ. އެކަން ގަބޫލުފުޅު ކުރައްވާނެ. ތިބޭފުޅުން ތަޖުރިބާސް ކޮށްފަ ތިއްބަވާނެ. އެހެންމަ އަޅުގަނޑު ޔަގީން ކުރަން މި ނަސޭހަތުގަ ތިބޭފުޅުން ހިއްޕަވާނެކަން. އަޅުގަނޑު ވާހަކަ މާ ދިގު ނުކުރާނަން. އަދިވެސް އެއްފަހަރު އަޅުގަނޑާ އަޅުގަނޑުގެ ޓީމަށް ތިބޭފުޅުން ދެއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ޝުކުރު ދަންނަވަމުން، އަދި މި ފުރުޞަތު ރައީސް އަޅުގަނޑަށް ފަހިކޮށްދެއްވީތީވެ، ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ދަންނަވަމުން، މި ރާއްޖެއަށް މި ފަސްގަނޑަށް ތިޔާގިކަމާ ތަނަވަސްކަން އަބަދުމެ ލަހައްޓަވާށި، އަދި ފިޔޯރީއަށް ފާގަތި މުސްތަޤްބަލެއް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. މިއަދު މި ފެށުނު މަޝްރޫޢަކީ ފިޔޯރީއަށާއި މުޅި ހުވަދުއަތޮޅުގެ މަސްވެރި އާއިލާތަކަށް އުޖާލާ މުސްތަޤްބަލެއް ހޯދައިދޭނެ މަޝްރޫޢެއް. އަޅުގަނޑުމެންގެ އަމާޒަކީ އިޚްލާޞްތެރިކަމާއެކު ރައްޔިތުންނަށް ޚިދުމަތްކޮށް، މިފަދަ ތަރައްގީގެ މަޝްރޫޢުތައް ކާމިޔާބުކަމާއެކު ނިންމާލުން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ގާފްދާލު ފިޔޯރީގަ ގާއިމްކުރާ ދަޅުގަ މަސް ބަންދުކުރާ ކާރުހާނާ ބޭނުމަށް ބިން ހިއްކުމާ އަދި ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވާ މި މަސައްކަތް ފައްޓަވާ ދެއްވާފަ ވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް ކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ މި ރަސްމިއްޔާތުގަ ދައުލަތުގެ ދެ ވަޒީރުން ވެސް ބައިވެރިވެވަޑައިގެންނެވި. އެއީ އިމާރާތްކުރުމާ ބެހޭ ވަޒީރު އަދި ހަމަ މިއާއެކީގަ މަސްވެރިކަމާ ބެހޭ ވަޒީރުކަން ފާހަގަކޮށްލެވޭ. އާދެ، މި މަޝްރޫޢަށް ބަލާލާއިރުގަ މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ހަވާލުކޮށްފަ ވަނީ ސޭން އިންޓަރނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް ކިޔާ ދިވެހި ކުންފުންޏަކާކަން ފާހަގަކޮށްލެވޭ. އެ ކުންފުންޏާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަސައްކަތް އަވަސް މުސްތަޤްބަލެއްގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާ މިވަނީ ހާމަކުރައްވާފަ. އަދި މި މަޝްރޫޢަށް ބަލާލާއިރުގަ މީގެ ކުރިން މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށްޓަކާ މީގެ ތެރޭގަ ހިމަނައިގެން ކުރިއަށް ގެންދިއުމަށްޓަކާ ހަމަޖައްސާފަ އޮތީ 900 މެޓްރިކް ޓަނުގެ ބަންދުކުރެވޭ މި ކޯލްޑް ސްޓޯރޭޖެއް ގާއިމް ކުރުމަށްޓަކާ. އެހެންނަމަވެސް، މި އެކަމުގެ މުހިއްމުކަމަށް ބަލާ ގެނައި ބަދަލުތަކާ އެކީގަ މިހާރު މިވަނީ 3000 މެޓްރިކް ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖެއް ގާއިމް ކުރުމަށް ނިންމާފަ. އަދި ހަމަ މިއާއެކީގަ ދުވާލަކު 100 ޓަނުގެ ދަޅުގަ މަސް ބަންދު ކުރާނެ ކާރުޚާނާއެއް ވެސް މި މަޝްރޫޢުގެ ތެރެއިން ތަރައްގީވެގެން ދާނެ. މިއާއެކީގަ ފެކްޓްރީގެ ވޭސްޓު މަސްކުނޑި އުފެއްދުމަށް ދުވާލަކު 100 ޓަނުގެ ފިޝް މީލް ޕްލާންޓެއް ވެސް މި ގާއިމް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. މި މަޝްރޫޢުގެ ފުރަތަމަ ފިޔަވަހީގަ މި ހިމެނެނީ ބިން ހިއްކުމުގެ މަސައްކަތްތަކާ އަދި ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް. މި މަސައްކަތް ބާރު ދުވެލީގަ ކުރިއަށް ގެންގޮސް ނިންމާލެވޭނެކަން ކުރިންވެސް މި އަޅުން ފާހަގަކުރިން މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ހާމަކުރައްވާފައިވާކަން. އަދި ހަމަ މިއާއެކީގަ ބިން ހިއްކުމުގެ މަސައްކަތް ކުރިއަށް އޮތް 420 ދުވަހުގެ ތެރޭގަ މި ނިންމާލާ ތާވަލާ އެއްގޮތަށް މަސައްކަތް ކުރިއަށް ދާނެކަން އެ ވުޒާރާއިން ހާމަކުރައްވާފަ އެބަވޭ. އަދި މި މަޝްރޫޢަށް ބަލާލާއިރުގަ ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ މި މަޝްރޫޢުގެ ސަބަބުން މިރަށުގެ ރައްޔިތުންގެ އިތުރަށް މި ސަރަހައްދުގެ ރައްޔިތުންނަށް ވެސް ނުވަތަ ރަށަށް މިކަމުގެ އިޤްތިޞާދީ ގޮތުން ފައިދާ ލިބިގެން ދާނެކަން، މިއާއެކީގަ ވަޒީފާތައް އުފެދި އިތުރު އިޤްތިޞާދީ ގޮތުން ކުރިއެރުންތައް ލިބިގެން ދާނެ ކަމަށް. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ރަސްމިއްޔާތު ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބެލުންތެރިންނަށް ވެސް އުފާވެރި ވަގުތަކަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.